안녕하세요. 태아동 불주먹입니다. 요리 경력은 태국 포함해서 한 7년 정도 되고요. 한국에 들어온 지 2년 정도 됐습니다. 태국에서는 태국 요리를 하는 한국인으로 꽤 유명했어요. 태국의 좀 아송역 근처에 제 요리는 이 태국 사람한테 한국식으로 요리를 해주는 메뉴가 따로 있고, 아니면 외국인들한테 태국식으로 요리해주는 게 따로 있었거든요. 오늘은 그 두 개를 결합한 태국, 향신료가 태국이 아니기 때문에 최대한 한국 향신료를 가지고 태국 맛을 최대한 끌어올린 한번 맛보셨으면 좋겠습니다. 기대하세요. 두부를 왜 저렇게 써마 하실 수도 있는데, 이게 I miss Thailand. So 요리하다 너무 옛날 생각이 나가지고 너무 처음으로 돌아간 느낌. 제가 태국에서 진짜 밑바닥부터 시작했거든요. 아무도 가르쳐주지 않을 때 혼자서 주방 일부터 해가지고 곁눈질로 배운. 근데 보고 배운 걸로 거의 요리를 다 혼자 습득할 만큼. 제가 원래 진짜 말랐었거든요. 근데 이 요리하면서 맛을 본다고 이렇게 된 거예요. 제 몸으로 증명한. 신발에 신는 거는 비싼데 먹는 부츠는 1,600원밖에 안 하거든요. 참가자요 30분 남았습니다. 오케이. 풍미를 올려줍니다. 참가자 여러분 10분 남았습니다. 조금 오버하시는 느낌이 있더라고요. 이거요? 이건 제가 직접 만들어서 들고 왔어요. 이게 코코넛을 이제 미리 부숴놓고 그걸 끓입니다. 네. 그리고 뭉갠 다음에 코코넛 증액에다가 매운 소스를 약간 곁들였어요. 다들 만들어진 고기를 들고 오고 하는데 이게 뭔 상관이죠? 제가 만든 거고 사온 것도 아니고. 아무 상관없어요. 아마 뭐 질투? 하도 많이 받아와가지고 문제 없습니다. 아, 이거 되겠다. 합격하겠다라는 느낌이 딱 왔어요. 예측하고 있는 결과였죠.